月先正。當人先正啦，阿毛。哦，你講當人先正，攏無做啥物嘅。欸，舊年我都無，你都就講這個話題了。逐逐年嘛講嘅。我逐逐年先正無相啦，經濟閣無相我當今。物件個了嘛是相咯。我無我無我有這個四個燈，紅的色的燈，黃色的，我欲調起來做按呢款爾，這邊。無做法。 OK，我 start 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 start。欸，等陣我會去 share 先，等陣我叫我 Twitter 先。哎喲，死落生落四，我翁我講。做咩事啊？係呢，準備過年嘛？我可能個去 airport，啊，載我哥。哦，你個對啊！Good。Good, I don't know. 對對，等陣阿未阿未，唔係啊，試下樣個我未 start recording 個。喂。個啊，CNY OK。誒，你幾點載你個？今暝啊，到9點幾呢。阿 John，阿 John 啊。喂喂喂。你載你過了，你會記予我人看你弟弟啊？我弟弟啊。啊，愛看你弟弟對嗎？OK OK OK。對咯。咁 very light 呢？OK。OK，準備啊！喲，等陣我欲吹新只歌隻先，隻歌該放。哎呀，這我一個我一個啫，死唔知講了。我已經學新只 ringtone 了。哇！你看啊，你咩啊？欸，你剛開啊，是無聽，你弟弟未睏。你阿 John 聽阿 John。係 OK。春風吹到你的家，健康快樂大懶趴。他就學過你 office 聽哦，直直叫佢叫你一來聽，來聽新只歌，來聽新只歌。得啦。我翁伯予我這條就 special 的呀。有一年意思我對你啊，不可能講。啊。好，嚟嚟。佢條緊啊！我做呢個真條緊。係咪做呢？我小杜拜時候。哦，幫跑啊，幫跑啊！哇！春運啊都。有，係咪過嚟咩？ Go back on the 20. 噔噔噔噔噔。恭喜發財！啊無啊未過，啊未過，當阿未過，阿未過是這個，袂使放手機。這個咧，我人當今這個禮拜歡迎歡迎來當今咧學習節目哈。係呀，這個禮拜咧，我特別講看，按怎準備過新正咯，新正欲來啊咯。毋是1月1號啊，講 excuse me，毋是1月1號啊。阿莫正月初一。正月初一啊，上人六日頭啊。所以我欲講的咧，正月初一，等我看過啥物啊？這欸阿莫字我無咪會曉。啊，欲叫我到底後尾放來啊？這咱會聽過這。有啊。耶！好啦，咱到底後尾放嘅啊？了我欲共人講就是我欲真正嘛差毋多欲到咯。當今我再看我六日頭者哈，再看等陣我看我六日頭。 2月8號。 1月8號是新正啊？ 2月8號。二月。 2月8號，等我再看當今咱這節目是幾時放啊？我在前面個看袂著，我個讀掉，我覺得按呢。有多初一啊？初一是8號嗎？這禮拜是1號。啊，準備過年下禮拜一就是新正了。咩意思是講， 30個歲是禮拜咯。哇，嘛真正嘛是真正好咯，個 holiday 嘛是真正俗。來講下得啦。無發現到。無發現了咩？無發現到真正是拜一。真正拜一。我想你到底，我想你到你到底非洲遐，你毋知？伊就有，伊就伊講日日 live 咩嘛，當今。欸，我做邊都無對來啊，驚予人無理啊，嗬。我見你講過年做邊嘅物件壓一邊。一水啊！當然無理啊，亂啊！欸，OK，來。我其實食西洋伊的。啊，攏是欲人伊。OK，來啊，我今年我欲講的是啥物啊？真正是欲講啊，我聽講啦，讓啊今年經濟經濟按怎啊？無咪好啊？經濟真無好。呀！毋是毋是無影，是真正有影。伊個咧孟孟加拉，伊個印度尼西亞嗰度轉伊個位啊嘛。哦，等等等等，咱欲介紹特別嘉賓的，逐擺攏聽著孟加拉的咧，就是過三年，過三年歡迎啊。然後個英國中，英國中講，哈，啥物物件？過年準備啥物？毋是講過啊？我毋知你講轉來真正咩？我想講你講。哦哦哦哦。叫做過個咪過了。無無無無，下隻咱講轉來。了，閣有啊，閣有哦，啊無嚴先生，阮就佇邊走著。啊，伊走去樓頂了。啊，了閣有謝店加啊秋晴，歡迎。歡迎。你看，你看秋晴，點啊？看了去啦。伊無伊無伊心啊，你看了去心。OK，了閣有阿韓歡迎。嗨，大家好。大家好好好，了閣有等王真正久了，規暝免睏了的甘佩歡迎。大家好，Happy New Year！ Happy New Year，閣一禮拜過，了閣有啊老朋友萬光歡迎。大家好，大家好，恭喜發財！恭喜發財，恭恭恭！等陣我看，了閣有 chat room 內面啊無 Skype 彼邊的誒啊嘉公歡迎。嘉公佇有啥？毋知佇煮拄卡。呀，我我淡仔 mute 掉，我驚我會我會一早芳開。哈哈，了閣有啊大粒頭歡迎。哦，歡迎歡迎。了 Happy New Year！我去食物件就所以 mute 掉。啊，OK OK OK，continue continue，你一擺了過來共阮講。了，我人啊，欲講的是過新年咯，當今欲看看咱的經濟，今年2016年舊年啊，過舊年的時候，看看咱的馬來西亞啊，行情啊，檳城行情按怎啊，金無濟鐳啊，你看咯。金開。按怎準備？阿咩啊啊，問講你講咩？按呢咩有通買柑了咩？哎喲，有出柑埋了，哎喲，一個月就出來咯。啊！我聽講係燒掉，燒蝦是啊。哦，燒蝦啊，燒掉新疆個未啊？大尾係燒掉，特定燒啊。哦。你會30蚊用。哦。了，就就攏過新正嚇，過新正較濟是欲準備啥物物件咧？按怎準備過正咧？肉乾。哦，肉乾是送禮嚇。家己食，敢若新正閣有買肉乾。送予家己腹肚。哦，啊咪新正閣有食肉乾咧啊？啊。欸，我講聽我自家食肉乾是頂到個特布魯送我的啊！真正有一年新正時，你叫伊買送我，就佇咱樓廳的位啊！伊買送我。咱樓廳都，咱樓廳是佇新正咩？毋是咩？伊送路啦，毋是啦，毋是。毋是新正吼。啊！肉乾一年通多年的，是哦。毋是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 較最近的，伊是伊送我的啊，誠好料。伊送我的是送甲我，我偷偷 smuggle 轉來 US 啊，因為伊誠好食素，伊誠好食了，我知講我翁誠見嘛，所以我偷偷 smuggle 轉來 US。了啊，我家己講，哦，what is this? Oh, some veg Chinese herb。你看，無啦，你人食你咩到底 Kansas City？無啊，無食我啦。無啦，我我 Kansas City 樣較濟是過到佇 LA somewhere Chicago 啊，頂我 last time 轉來是。特別無隻我無隻我，我之後行過咧 Green Lane 嚟無隻我，because 我無我伊人看人嘅就我講聽 customer。人看人嘅，人看啊，甲講你會會頭 smuggle 物件，人甲無頭 smuggle 人物件啦。哦，冇法咧。這邊比英國本上，你啦個嘅話，我下個幾大單嘅會食嘅物件內面啊，特別人等啊，人等這個烏人欲行出的時候，烏人 Africa 來，伊就特擺行有肉的物件，伊定著掠伊人的。哦。是人人快快走佇後面，伊大大都啊！都嘛，伊人吉零啊，吉零啊，吉零啊，本上，你行甲白白甲伊吉零啊，伊定著建議吉零啊來來來去。 Racist。我人美國啊，美國，I don't think 是 racist 啊，美國伊人看你啊，成個講你若是你成個大包細包啊，凊彩包啊，反正數百條嚇，伊就愛敬你啊就。你若是你行你 suitcase bag 好是 matching suitcase 你行過無插你啊。了你看你面驚無驚？你想你特別你做成啊啊，OK，你無插你行過下。啊，笑笑，你你我我我我我笑笑雞人，看伊人吧，伊人伊人伊人講are you carrying any what are you bringing in? I say just cookies and biscuits. 佢講啊，食過過過。哈哈，哇！你就按講上講你特別有解 eye contact，你就會看看到看那成個食。特別 not too much also 啦，你太濟啊，伊就嗯。欸，你就是想講咩咧？嗨嗨嗨！你看伊人小姐啊，你笑甲伊人小姐，伊人想講，哎喲，我靠，我免掠這人啊！伊生我點聲講話，我講講講後面。 Hi, hi, I have no meat products. Hi. I don't plan to smuggle anything. No. 哎呀，笑死啦！你反正是夾心料啊，爾，你馬打手料啊，本。咁都笑查某。你對對馬來西亞說，伊人 custom 說有不發的嘛？啊，無，沒事。我 experience 就是到底 KIA 是伊人 just 徛了 next to the machine，然後就過過過啊，伊人看看看咧 pull you out 的時候。伊伊伊當今無當今無開白啊！當今樣樣 unless 是 select 你較開白啊，當你是放過 scanner 爾曉。伊伊人叫對去馬來西亞。嗯。伊人 just 徛 next to the scanner。啊。我 experience 係我對 KIA 入來是，伊人徛 next to the scanner。然後你 just 按呢過行過行過啊，伊看你，伊伊人會 check 伊人叫你去邊啊，舉你的 luggage 掟入去 scanner。嗯。但 if 你的 scanner 有 problem，伊人才叫你來開。係啦係啦，是我當今當今我對 Penang 嘅時啊，because 我是飛 from Singapore to Penang 嘛，所以我接是到 Penang 咯，所以我舊時我放過伊 scanner，伊講講細卡 bagman 嘅，我講喂，我特別舉一卡大一卡細嘛。你講隻大卡會啊，only the big one，我放個大卡隻，我細卡會行。特別我對邊陣時我無夾保行噶啦，你知我都無，我是對來這件事，我 sometimes 我 smuggle something 爾，我無啊，係咪？對去馬來西亞下面路嘅，there's nothing there in Malaysia actually。是是，你講咩？特咁配？我甲人講一個故事，我家己的哈，垃圾是故事啦。我 NZ 讀冊的時啊吼，我早你去佗讀冊？NZ。 New Zealand 啊？哈對。我早真正濟物件去哦，我連彼個 cutting mat 啊，下晝曬勢我本早去咯。啊，係咩？了了啊！我規個垃圾車錢啊，誠滿，了我閣愛我買真正濟 Carefree 共彼個啊，共彼個啊姨媽巾嗰度。啊，我知。了，你位啊愛洗位嘛，嘛拆線共你。查某棉花啦，查某棉花。對，啊位啊愛洗位嘛拆線共你，了我袂記啊，我 bag 內面我閣還藥材哦。我是伊 scan 了哦，scan 咗藥材。內面有食的物件哈，了閣下米閣有共物件活來啊。哇！了，伊就叫我去邊啊，了伊講你開你 bag 者，我驚啦，彼時第一擺嘛。哈哈。開了，哇！我 Carefree 共我 Whisper 噴啊。噴出來。噴啊！佢歹勢甲死了，我來家己箍落去，一塊一塊來抾起來。欸，我講聽你 Carefree Whisper 的故事者，我爸樣台灣分 sample 樣掂到出去分一塊一塊啊。你係實一個 cafe 啊，個 deck 上面搬出來，我其實是 whisper 的，你掂出來我係爸嘅衰啊，爸講，欸，轉轉來來來，下面物件講到落地哦，你食落地，哇，我傻氣啊！我是會食歹勢哦，按呢款的物件。哎呀，我都當叫落地，落地八卦。你應該特別行你內面衫底褲個 text dildo，個咧下面下到頂面咧，咪未看到你功夫驚咯，還是？你袂曉嘛？你 sex toy 啊，就開起來 vibrator，不是啊，無啦。等你問我我真水。我唔係啦，唔係啦。我較早佇中國啊，哈哈，啥物事件？你 sex toy 出來啊？較早佇中國時啊，伊嘛中國落彼個 airport 廣州哦，然後彼邊有一陣的烏人個了會著啊。15橋20橋啊！彼個攏係垃圾，伊嘛規條對條彼個 lane 的路路直直行入去 scanner 呀。伊行伊行袂到入 scanner 是烏人頭抾啊走。烏人爬入去內面，哈，烏人爬入去內面，了一頭也走。彼人烏人嘛穿烏衫，閣穿烏褲。然後行 scanner，啊，你爬入去嘛，無人看注意嘛。那個尾爬也走的時，拄好人變過時，佢伊講伊嘛，伊咁樣走去烏人接出去，看不到人去。哦喲，喲，伊是頭貼來個橋。哈，對，佇 airport 頭貼。哦。所以攏較細緻啊。喲。哈。我會記我有一搭我轉的時，捌真正真正久了啦。I think 啊。來頂台先。來台頂的時咧，就當我捌愈來這讀冊啊轉啊完了啊，所以我轉的時，我說買 gifts 予我的 relatives 個了嘛。我轉的時，所以馬來西亞的 custom 到底本來叫我開我的 luggage，所以 the olden days 是伊人 check 的嘛。所以我開一個 luggage，imagine 我彼個 luggage，人的 luggage 古早的真正大的嘛。所以這開出來呢，內面個了就是 sweets 個了。啊！我等走出來個，水個了，伊個 customer 來看到就車驚，伊講你開80萬人袂大嚇 That time like Hershey 啦、Reese and all these things，人會無物會揣著嘛。So 伊 customer 講拿 tax 拿 tax，然好彩好彩我會記我的馬來所我講這 you know tak boleh tax 啦，after you know saudara all gonna murder me，我講呢，所以講講講講講講講啊，OK 啦 OK 啦過啦過啦。哦，小這子，欸，咱就走話題，咱普羅坐對來者，普羅坐對來過真正者。啊，康正今年的金啊，價幾鐳啊？100一啊，100粒啊？頂日我買14粒，還是15粒的吼？磅金曉，真係少的。 13塊。磅金啊？ 13塊。一箱一箱的咯，應該是磅金對。哦，磅金啊，哇，磅幾嘛嗬，今年。哦。了，我聽到講潮州柑會較貴，今年。哦，一路來貴的彼個。啊，比伊伊本是較便宜，特別伊我一來本是比平別項柑較貴啦。 What is the difference between 磅柑佮潮州柑？潮州柑是咧請青青色、青青黃色呀，黃青黃青。哦，OK。啊，即像彼個黃青黃青啊，伊我聽人講伊較黃色，所以就會差不多2月才會到。到馬來西亞，當今人應該有啊啦。磅柑咧，我去攏自家食按怎款的柑？伊會磅。我一個長山柑哦。長山。茶香的。長山柑才酸的吼。無，伊佇咧茶箱內面的。哦，哈哈哈！對對對。真正老的，因為一箱內面定定有幾粒卵。卵嚇。放落去，哎喲，你手割了。你要用四個四個細個啊，伊個細個毛毛呢。紅色的紙包了。啊，對對對。有老死啊你！我特別是有經驗開咧長山柑啊，我人的這是為我人搞長的先正是我人分柑的嘛。了了我若是專門是開柑的咯，了舉彼個一支彼個刺，你看呢咬伊個。撬伊下，撬伊下，撬伊板啊。欸，我上個人講柑，佢了成係柑，唔是係柑的咩？攏食碰柑的 high class 啊。碰，你上個是柑好食嗎？長山柑，長山柑一盒有幾粒？100粒的吼？無啦，無100粒按呢濟啊。 50。毋知啊，我食無咖買長山柑的，我攞。哦，36粒啊？按怎我上個才一粒的？ Baru 有一个講 honey 老柑嘛對。哈，好好。好食。 honey 啊，蜜糖的啊。哦，伊飄遐。都都毋是，伊是老柑，無閣一種一種。要食一个 brand 呢。啊，特別毋是 brand 啊，oranges 有分開真正一好款的。無，伊伊個票是。 traits 有，I think 150個哦，180個subspecies 啊。特別咱，淡仔你講的吼啊啊，你講你是毋是？你柑是碰柑來哦？對，碰柑來。一隻甜啦。甜。甜。你配個薄。我這邊食是哦，嗱嗱嗱嗱嗱，恭喜發財！我淡仔有夾三粒落來，共人拜年啊！我食兩粒去啊，真一粒咧。 Hello，沙莊。啊哈，對對。這邊啊？Hello Hello 的 oranges 啊。伊人有 a bit of 伊人 cross breed，I think 啊，伊人 cross breed with Sakurajima oranges。哦。 That's why 伊個 Hello 是 orange 真正媠的。欸，嗱，這個老媽是欲看先正，是欲看我的臉啊？你講。這個太細粒了啦。呀，特別真正甜的。嗱，你看佢拖出來個零頭。 Oh no！你看到太大粒啊！轉轉見的 oranges Hello 是真正甜的。哦，落，落得來呢？你較甜過人的 oranges 啊？嗱，按呢，這邊我一粒呢，都袂跳。OK OK，來了啊，除了買柑，攏較濟送年吼，準備是去送年一啊，攏去送年時夾幾粒柑去拜年。我毋捌食柑。 Modern 無了，過了哦。無拜年啊呀？當今 modern 無了啦，當我無食柑，我去拜年特別。你在輪到線啊，你有早有啦，當今無了啦，John。伊也過去，一個也對啊的。哦，個掟就對嘛，掟柑，掟咯。對。你個 Stop to that。無了咩？當今？無了，我無聽看過。少。較少啊。 John。哈。 I put a stop to that, you know why？做咩事？你好買好的柑啦，你無好的柑啊？咱買好好胖胖的柑去，也對來救上個咧，彼個阿爸咧打。欸，當今啊，閣有人成日食咧啊，買臘鴨啊，予人啊臘腸啊，哪有無？有。有。當咧啦，來講看。真正死袂啊人，真正死是送人送禮啊，可能。我毋我按怎講啊？成日逐擺過三年講的吼，燒大蝦啊物吼，我係有啊無燒啊，反正物件彼個。啊，我哋厝新正吼，就是肉乾啦，啊，海蘆筍啦，包。哦，海蘆筍哈，我會記得講你去買罐頭罐頭啊。啊，了浮票，哦，臘腸、肉乾。臘腸咪是個大布魯紅哦。哈對。臘腸。臘腸羹，臘腸羹一條。閣啥物哈？啊，按呢看攏真正，按呢這个物件是敢若真正到尾來食呢。真正辦會，這是你真正辦會啦。我問別人看，阿漢你厝辦會是按怎咧？真正是按怎準備？真正買肉買魚，蝦素凍，了買菜來煮，因為真正佇我的厝的嘛。哦，特別你無成日講俾成日送禮物件咩？送禮啊，無啊，家了人就來我的厝啊，就按怎送？我人人送你啦。啊啊，無啦，我人是一個大大的 family 甲啊大幾口哈，家了住厝了嘛，免免免送來送去了嘛，家了有啥物，伊人就愛食啥物就炸來咯。頂到我會記頂到我真正是哈，我就買買起來就啊啊甘水就真正是。啊，是咯是咯是咯，你甘水咯。哈，當見過無？有啦。哦。你甘水 for what？甘水人來拜年時啊，你可能食甘水啊。哦。你是比較寡。係咪物件？啊。啊，黃是買藥食的會叫叫發財啊！啊是啊，這個甘水個沙，咧沙士啊，甘水彼個片飄。啊，當你寫你是應該 F N N，你應該裡面彼個甘水。特別一般我買礦泉水，彼個 mineral water。 mineral water 啊！啊，甘配你講咩？是毋是無袋罐呢？你會試的甘水加沙士。啊有啊，無袋罐是毋有？啊，是哦。欸，我人係試無對罐個沙士甲甘水有分大罐甲細罐的啊。啊。咦，大罐的咦。哈。喲，沙士我就是個食沙士的，茶愛啊，阮上個你動作咁愛。你特別食。卜出來個淡薄 N 淡薄呢。 John，哈。你阿媽 order 的。哈，特別 order 呀？哦，七點啊！對對對，七點啊 order。你你使日對興啊，佮趁大鐳啊。大鐳，大鐳一無袋。哈哈哈！你記嗰隻飯打葉瓜，葉瓜內面嗰隻哦出來，一直哦出來，對。對對對，欸，你飯打的罐我會記玻璃罐的，你咕嚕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 的頂面。一個一個一個。哎喲，我笑啊，我 suka。欸，記嗰隻 F N N 有出 Cherry Eight 會記哦。 Cherry Eight 袂記喎。哎喲，真好食，當然無出。紅的哦，紅的哦。紅的哈，伊 Cherry Eight 來，了到尾時，伊個 Fanta Strawberry 啥藥按呢？彼種這個啥物人加工啊？加工啦，無聲啦。加工，啥物說較愈加工？加工，予予這个大粒頭跪著嘛。我我我今今仔日規日我著亂就對啦。第二个惡滋味。欸欸，不，第二個咱下過節啊，看一句人無啥事。我我一個是我賴我媽，了我媽講，我當叫按呢，伊 James 本來 high tech 會過。 Internet 過來啊。過來。幫直直提示做啊，這幫。好啦，是真死個事哦。哦，OK OK，準備生啊啊買彼個甘水，了當今人興新的甘啊，無頂到我會記較大漢的時候是 hundred plus 咯咩？我買 pop，啥物 pop？款 flavour flavour sparkling mineral water。啥物 water？伊是咱咱就就有買呃，彼个甜的龍眼荔枝 and all these things 無？啊，有啊有啊有有啊。啊，彼个啊 N O，彼个是 Because 我我我會記我古早細漢的時，真正的時，我的 father 伊買幾若盒的彼个龍眼啊荔枝 and all these things for guest 啉的。哦。 Then after after 先食了的時，我一盒一盒輸甲了就對。哦，你講的是愛，毋是 can 的。一 can 的，一 can 的，所以你買一幾盒伊是是伊是伊是講一箱一箱那邊哈。啊，一箱一箱一箱啊，一箱荔枝，一箱龍眼，一箱合落來啦。對對。那 after 先食了的時，我家己一人輸甲了就對。特別特別特別當今大漢爾老啊，你坐了想起來哇！靠！我無我無得著 diabetes 哦。你個。細漢你個會細漢你的這個 metabolism 閣快過，佢佢 process 個了伊 sugar 個。你按怎你按怎一一一人食個了本啊？你袂 drink 按呢濟嘛？你你飽你嘛看著你，你嘛會直接食個了。欸，你人有食阿摩丹哦？我開我開。哎喲，阿摩丹內面包紅奶我頂暑假。哦。啊，伊咯有一塊旺來佇內面。你軟木蛋的嗎？啊，對對。當時食青的食著本呢？食青咯。啊，那無啦，這是辦機。你睇食青是啥物物件？但係我講阿莫蛋林苗往來咯，了時候個海椰咧，頂面係食啫喱的酸角。我講聽，哎喲，這時成個真好料咧！你去幫助時，你看伊邊仔做時啊，伊行伊會敢若倒平平罐頭開開開開開的時候，還卡一大索的酸的三落去，咱夾起來予你食。特別食青是食較好料，四百好料，哇！叫人殺啊，個海椰。你可做攤超嘛，嘛是好料咧。係啦，罐頭物件，個咱咪 prefer 就開開開起來倒去啊。了啊，閣有真正閣有欲辦啥物會咧？啊，我閣想著了，彼个 baby corn。 baby 罐頭的我無食，罐頭的我無食。 baby corn，我講我聽到是敢若要食罐頭的爾。哦，fresh 的，我罐頭我無食臭味。啊哈，對對，伊是，伊有影臭啲味的。啊，大家你知彼个？蘆筍？毋是蘆筍，彼个伊伊個一個 clam，白色 clam 啊，對。 clam。 big clam。係蘆筍咯。係蘆筍。係蘆筍。係蘆筍。是 asparagus 是彼個彼個長長的，actually 是伊是炭來，伊伊海蘆筍是炭來，你知無？哦。 Tapi 閣一種是一粒一粒的，你知無？人叫做是鮑魚菇。 Pacific clam。伊伊伊一粒一粒圓這本是真正食啊？包飛啊！包飛是伊就是 a bit yellowish pale yellowish orangish 嘅。對對對對。啊，I think 我知你講咩了。係你好食咯，你。嚟嚟嚟！嗱，你來看啊，這個是追金配的歌。咱看金配伯伯。對。欸，係咪亞咩？亞利多。亞利多。維多利亞啦。多利亞。你名林北。就睇老人愛。欸，Victoria，Victoria，你看這是啥物物件來？林北。你啥物？我欲叫伊讀伊个 ingredient，please 讀伊 ingredient 看啥物來？哦，你海鮮來啊？哈對。哎呀，我是無食。好犀利啊！咩？客嘅我。細粒的鮑魚啊。嗯。啊，你啦。這貴哦貴哦。2015年的時買一罐是28。當金咩？貴咯。較貴過金啊！係咯。欸，我看我高中你食咩好料？生個生個生個哦，咖喱麵啊，你？啊，我食咖喱麵。啊，你嘛買來啊？你啊好面啊？無啦。你有煮啊？你嘛食哦？有啦，我嘛佇坐我邊仔。哦哦哦，哇，好料！我攏這個人這個你食了？嗯，肉皮、皮鹹菜。哇，肉皮！喂，整2點半啊喂！有啊喂！哇！伊啲食好料，攏看，你伊閣有啥？閣殺一粒卵，閣有菜，閣有菜。哎喲，八啊，8點幾6點幾啊，我就去，我就咁樣去煮，我係煮卡。煮卡。啊，你講去煮啊，無你阿妹你啊。你哪個？Tapi 要緊我用 pressure cooker 煮。較快哦。較快啊！你 OK 來講到底是正，真正準準備真正，那個是項物件過咧，就是，哎喲，你叫我講啊，幫光，幫光啊，ribbon 餅。哦，準備真正我的廚師敢若做粿爾，做較厲害厲害。做做咩？做幾個白土豆粿、雞飯雞，我的媽就做彼个空燒。啊！我的媽真正吼，無啥個人，反正買一一罐頭按呢款的，無人，我的媽較是送人粿，伊做粿送人。哦，特別哦，還是好命個通食。了，你當今啊，真正你很對馬來西亞今年？無無較濟轉去。無啦，了所以大正啊，了你嘛是，啊，了你嘛是會使紅包？滴滴過去哦。嚇，佢就滴滴過去啊！我講聽我又講啊，啊，PayPal。 PayPal PayPal，欸，有一年你問講有一年有人予我紅包的。有笑。啊，啊咪笑好啊，笑。你予我紅包啊，寄 PayPal 予我紅包啊，恭喜發財啊！這變做予 cash 呢，都變做無紅包的咯。欸，你後面無，阿咪按怎無？哦，嚇對啦，袂緊，我家己買紅包人。你予我 cash，我家己買紅包人。啊，黃金係英國。你看你這頭先。英國買英國有欲做啥物特別咯？準備。無啊，這邊個我應該人無，人無啥物慶祝，伊就當人先食，你著欲住佇倫敦抑是 Manchester，伊人較有做做較老熱。啊，較老。嗯。這邊有啊 Chinatown 有呀。啊，這個 Chinatown？ Chinatown Chinatown 伊人做老熱，伊人無來。我講，我講，你去 Birmingham 有 Chinatown 無？你去 Birmingham 的 Chinatown？我有，我毋捌去過，但是我知逐逐年有，伊毋知是初四啊，初幾就有了，彼個三月。嗯，我毋捌去過。還沒來有布朗西。啊，有布朗西了，伊人有放炮無？有啊，有啊。嗯。啊，OK，啊，來講到對做粿哈，淡薄淡薄講做粿啊，啊，裝個做粿對啦，網講做粿，人一人個做粿個到厝，真正是準備。我到厝做牙菇。哦，牙菇是彼個削削一片一片的啊。啊。你牙菇個來做啥物物件？個來煎啊？個煎，個 deep fry，像個 potato chip 按呢款。哎喲，我就是去食咯。吸起來。哦。牙菇。我人是我人是厝紅紅的，毋是烏烏的，真好食，真媠的啊。牙菇是啊，啊叫我叫，福建福建話乜叫牙菇啊？刺菇啊。刺菇啊？是牙菇啊？是牙菇。刺菇啊？刺菇刺菇。刺菇 is fruit right？毋是麻子菇啊，毋是麻子菇。刺菇。牙菇是。 OK，我 describe 予你啊，伊上個上加網光特別細細粒。有馬蹄啊，你可呢？有馬蹄的是。啊。然後伊特別伊是 starchy root 來，伊是 root 誒。伊上個 potato 的。阿毛。我倒一對看我個知。阿毛阿毛叫 arrowhead。哦，arrowhead，OK。 arrowroot。啊哈哈，arrowroot 對對。 arrowroot，我我知我知。哈，然後你你入來食食伊皮薄薄啊，吼，你入去煎啊，吼，成個 potato chips 你真正好食呀。你食你食袂停的啊，你真正是吼，你一按，你看啊，你一頭十都給你開啊，食個了的。欸，John，你煎啊吼，下淡薄 icing sugar 淡薄，哇！哇！呢個叫做？無。你去買係沒有？真濟工。唔係我買買，因為有咧吼，樣食愛食厚啊吼，你閣煎過頭啊，無食。可可呢？嗯。我我較濟是家己做，你啊阿漢們是家己做係家己食家己煎啊？嗯。我的媽會厝工人嘛，就叫工人食。哦。對我厝毋是做啥物，我厝做越南物件喎。哦呀，做咩？哦，蘑菇啊！ Oh yeah, my favorite。 Murukku 你去揣這店啊，攏攏拜年去共拜年，去這店嚟拜年。古早嘛做。你你個做咩？你哦，上海人，你你個做啥物物件？另外物件難啊，roti canai。無啦，係你呢？這啲。古咧。古早古早我嘛做只濟，你話啲做啦，黃色古雞啊。哦。哦，我佇暑假。個粿網雞啊。啊，粿網雞啊！我講聽，粿網雞啊，我感覺是對一個派 master 的一個一個娘娘是正過來咯。啥物來粿網雞？啊。無啊。粿粿網雞真正艱苦做。艱苦做好啊！欸，我生得真 high 啊！袂袂袂艱苦做，我共你講，你著愛拍一下久。你的你的 recipe 真正 important 嘅 recipe，你 recipe。特別無艱苦做。因為伊做是無艱苦，mastering it is very hard to master because 啊，你的 ratio 啊，你想你的 ratio 毋對來講啊，你的規房間會傷定，傷破，傷快破。你特別暗暗下入喙啊，你外口伊較特別加啉，就特別是掉你你爛伊就搖起來，反正我是講。古早古早話嘛，規日命我講驚，我不要搬規規房間甲袂達數據，我不要搬。真正過了吼，規房間了吼，所以是規房間袂達數據我也來食。嗯，你講好嘅話，我有食。特別係你是袂達數據是爸爸家己做的啦，你 OK 啦。哦哦，家己做，家己做。啊，所以 OK 咯，無無係物件，無加物個咯。欸，bedak sejuk 啊，bedak sejuk 是用米做的哈。真正久才臭的。潮煮啊，唔是咩？哦，潮煮。米，媽媽用米做的。用米啊，I think。了隻久，真該搖。哦，anything starchy 物件都會做啊，I think maybe。你就你有 starch 物件，伊個伊 starch 個會甜落底嘛，甜底嘛。你你用米規粒規粒會來破。你你啥物？你浸甲伊爛去啊？伊伊毋是浸米切啊，浸米一粒一粒的啊。啊，好啦好啦，浸甲伊米去啦。哦，我想想我看咪龜甲白。你講做做咩？龜甲白哦，龜甲白到啊，龜甲白是歹做，這工哦，龜甲白。龜甲白一人艱苦做，規房間一兩個人。啊，對，龜甲白你對有哪有哪補有哪字個呢？我攞字一當字擺嘴。我係嘛攞叫我免大浪嘢，大浪嘢後頂字都字擺嘴啊！你無字了，我是做我唔敢字，所以唔敢來時係一字擺嘴。你無落用啊你？你會搭 plaster 啊？就呢樣啊？嚇？我請我請下你超廊。哦，請超廊，欸，超廊較唔妥啊！你請超廊，超廊啊！我會記煮規家白功夫，就是講你袂使煮上扁，你欲煮開較蓬蓬的無？加時加卡面加加泡泡。唔是啊，John。嚇。 You know 我人煮喺胖啊啦。啊，你欲用欲賣較濟？點解冇？你點解冇？一點解冇？喺卡喙胖了。嚇。伊嘛是 take space 了，你賣較少地。啊啊啊啊！你特別有人煮半地爾，無你有咧。啊！欸，特別無我有影，我暑假啊，我食啊，啊你煮上鹹的啊，無呢好食，伊較甜。 Normally 人就是變。內面係白虎的個。啊！我毋捌食過喎，我毋捌食過內面係白虎的。貴哦。 I think John 啊，你講煮較甜 and all these things, I think it also depends on 伊 recipe, 伊 ratio。我知我知，但你煮 method 啊 make a difference，所以你就欲煮啊，可以加有 air，特別有 space 什麼，你袂使煮上甜的。你煮上甜的是伊伊上紮咗誒，你會識看咧。嗰個你味是毋是迄個味芳燒啊？哎喲，好食啊！味芳燒。伊啊，佢哋伊啊，佢哋做袂著，毋是很好誒。做較做鹹較甜的。鹹較甜的，係咪味芳燒啊？芳燒。味芳燒嗬，味芳燒是。味芳燒。啥物芳？芳燒餅。味芳燒啊，味芳燒是，伊啊，我嘛有去無咯。 Excuse。我有去無，叫你看。味芳燒。有咧係糜係糜無食。是是這個。有捌看過哈？對啦，你啦，伊無。伊個無，你家去溫到啲油的內面，溫甲伊就抓咧，是你家浸到啲 batter，為咗小個插放入去，咧伊自己 release 的。你一定是家己滷的。啊！你去滷。我有一年時我嘛問我愛蝦米，我講欸你會使你會使買彼個雞毛雞印㗎，味芳燒。你講下你欲做，我講無欲排水。燒。味芳燒。嗱，你你看到我的後尾雞毛雞印咯。謝謝你。味芳燒無便宜啊，當今。這個30幾箍大，49塊9。我係我我係雞毛雞印。你雞毛雞印點你硬硬嘅？Malaysian 啊？No，媽咪媽咪。 Malaysian ringgit。媽咪。欸，我 sorry，多學冰的嘛，好你看。Small one 39.90, big one is 49.90。你上借我就為咗一年啊，食。 Big one is 佢個俾咗俾貴房嘅18塊一罐。伊個 size of the 伊個 size of the ball of the 印 of the 印。哦，我知 New York 伊人有賣，I think 20 pieces for。 Hello，我係我我講 about 伊個彼個伊個印啊，毋是伊個彼個食的。伊個 I don't know whether 大細啦，it's about the size of 你的 palm 啊。你講的是伊薄啦，知道？Not including your fingers 啊，just your palm。 palm 大。有啊，我們有。欸，你看，頂到的時吼。講準。哦。哈。哦，伊有啊，追追追追哇！哈，這個啊，這個真 popular 啊，這個 shape。欸，我揣無，在呢度得咯，哈。這個。做做做聲先。這個 shape 是啥物來哈？有有有啊。有。我我講糊的時候 popular 是糊。我細漢 online 冇 popular 咯，了閣有一種是啊，我真喜歡 butterfly 的。哦。 butterfly 較尖尖咯。係嘛？我今日有這個物件。前面的點紅色的嗎？嗱，伊伊隻 butterfly，了未了閣有咧是圓圓的，寫一粒棍哈呢。了了做好了，我的工課了，頂到我細漢我無學著彼个做彼個雞網雞的功夫，因為我的工課是舉拄筆點目睭爾，紅的，點紅的，紅點的吼，係紅呢啊，點點點點點點點咯，往時吐小大力，唰吹去。我 suka 咩？我 suka 樣做是啥物？伊人舉咧，彼個。啊，特別啊，特別老，你睇啊，了有啥物粉啊，了你當當當當當到一包，為了割割出來，你是你舉刀呢，哦，一粒啊，吱吱吱吱吱吱，你是你舉刀呢，寫就起來，你是撲割成功夫管的時，規個沓沓地出來個了。袂記的咧，確確，哎喲，我緊做咯，我袂，我會曉做，我袂，我會曉做伊下入伊無，物件了我袂曉做伊的 batter，我無伊 recipe。唔只講啊，只講應該是曉嘛。 B M，一個做好完了，我食爾咯。個係咪？個係咪新正時準備的物件個？就買啥咧？我媽準備一小的紅炮。就是叫啊？我舊年無寄予你咩？過萬雞。有，哎，你上次驚講有人破咧？哦，無寄啦。啊，會破啦。就叫你切過萬雞有粉了。你啊，閣有啥物哈？哈，但係你講就是放放炮就就是這點了。啊，十四嘅都會等我，我阿媽都買幾條紅炮。幾箱紅炮了，你就去接。啊，一兜放了接了，伊開始買一條是白笑的嘛？哈。白笑是做燈。白笑白笑。白笑是 A foot 啊。A fit 啊。個炮當叫人去倒落買炮。啊，illegal。 illegally 啊。路邊騎路邊。 Under table。我買 under table。我會記，我對 October 的時，彼個社會無 under table 當今，當頭無 under table。 demolish 個了啦。哦，頂到社會賣炮的啊？社會伊人賣就是 warehouse type 的，伊人賣愈貴額的，愈無參加 roadside，愈對伊街路邊愈買是一包一包爾嘛。啊哈。社會嗰邊伊人賣就是規盒規盒規箱的。無你 roadside 賣甲了，police 無物件做人，好像敢是歹驚。哦，哇！我 OK 啊，咱的 police 無路用的。因為因為彼邊賣彼个，因街路邊順數賣肉乾、賣柑、賣 hamburger、賣炮，police 唔敢較少的。啊，歹驚了。你講的 hamburger 我捌想著，我人聽到真正是啊，你知你去會使去柑仔買柑仔，使去柑仔買 hamburger 的嘛？了後了你使買100塊的 hamburger，120塊、50塊，然後30塊。了，北京就是。當今哦，頂到我人做事哦，我人 because 你去買 hamburger 貴嘛，所以我人啊送禮啊是家己買來包的咋。了我去買罐頭罐頭罐頭山咧嗬，了家己咧係係土豆咧料理係較濟嘛那邊，了嗬罐頭咯土豆啦，逐擺你講咪甘水啊，是個個 sparkling juice 無啦，卵糖啊，我食卵糖，mushroom 開花曉啊嚇，紅棗，六百五俾我。嚇，你漢堡下人紅棗啊？有會會會。啊！你講食食人食甜的吼，每日食好甜的吼，彼个伊彼个蓮子的哦，蓮子有糖的。有蓮子有糖的，有紅棗的。了個冬瓜條。啊。我較了未？食未了了。我話青子來啊！做青子，青子人真無困。青子未困。啊！啲青子。 Hello. What? I had such a horrible nightmare. It was so vivid. I woke up. 哎喲！啊，是個。係咪？冇落晒啲嘅全部係講冇落晒苦啊，請嘅。 I dreamt that my car was stolen. 哦。哦。 And it 係講正。我依邊後邊。啊，定知嘅頂棚你。你有你話有試過被車啊？嚇？你話試過個車？ I had such a horrible nightmare. I can't. I had to get up and come downstairs and check my car is down still downstairs. Yeah, yeah. Yeah. 對哦對哦。 Would be, but I tell you, 哎喲, I tell you nowadays, ah, you know why? Because things are so bad nowadays. This morning, one of my friends, I was at the hairdresser, my friend text 我我的朋友啊 text 我講，伊去伊去馬山，伊就伊欲叫搶。哦。哦。你追追我捌伊無？攏捌伊。毋是 Auntie Amy 啊？啊，Auntie Amy is not around. She's in Singapore. 哦，所以當今行情無好，就是有人準準備過先正，就是去搶人的 bag 咯。我 office 這個丟呢。 Not only 搶的 bag 啊，伊啊 this evening 我我的 friend 講啊，伊去 Mid Valley 坐 escalator 啊，伊 escalator 行啊，欲啊欲欲去，人後尾來搶 on the other side reach across 搶伊伊的 bag 喎。哦，哇！特別設計淡薄啦，就去 shopping 嘅時。我驚啥物啊？我忙，because 啊，我驚我的車就就啊，這个啊就頭鐵。我出去外面，我我逐擺我厝的鎖匙啦，嘛針嘛針鎖匙，閣係去我 bag 鎖鎖去我車的位。哦，問講問講。唔講唔講，未使講，Auntie 青子。未使下啦，未使下啊，當今。冇人聽我講係咪？我聽阿講，無，我聽阿講是過年，按怎準備過年？啊，個時啊，啊啊，應該叫我共你講有我啊阿某伊伊過是我衰的衰的一一一點聲，逐擺逐擺我。特別不要緊，不要緊，免緊張。我講我頭先講我我整子聽，試過會票的車無無用頭提的，真正艱苦頭提的。啊啊！係啦係啦，你無凊彩人，無凊彩人入去就會會會入會會驚。啊！我跳起來啊！我啊忙了，我跳起來啊！後尾我撞，我用我 CCTV 看，阿妹阿毛毛我我的 CCTV camera 個 shine 去我的我的 Porsche 面的外面，我的 Porsche 內面，按到我的 Porsche 閣未看到。走去家己看，親目看。 Anyway，哎，好，不要緊，我你你來了正，我不問你真正是你準備啊，物物件。講啥物？準準備先正咯，過正時啊，啊未到時啊，你準備欲買啥物物件？哎喲，我早早我就講了，我啊今仔日我去我去 check 我欲買欲送女朋友的，這个啊。啊。我咧一个無袋啊，哇！你看，按呢按呢一按呢大的無袋，啊個按呢大的啊，啊無啊七分按呢懸的。啊。欸，哦，一條一條咧學嘅咧人送你的。古早我買啊，彼个學按呢一一罐咧22塊呢。This year 啊，34塊啊！哇，啥物物件咧？我毋知啥物物件啦，學一條一條啥物？哦，人嗰啲煎咧，哦，亂知啊，漢知哦，好食啊！哦，正啊！哈，大的，好食啊！啦，我食盆菜的哦。冇菜的啦，咖喱咖喱的。不不不，盆鞋子盆菜啊。盆菜的頂面係啊？伊是啥物鵝啊？哦，鹽鹽鹽啊！哦鹽。哦，哦，你有啊？寄來阮看者。啊咧，我買買哦，我無買。那是鹹物件，是甜的物件。鹹我買，逐擺我送你個了是買鹹的物件爾。哦，啊咧啊，較細罐的啊，甲三份，彼个我 order 我有單啦，彼个上個啊檸檬啊，檸檬切無薄的啊，檸檬啊，lotus root 啦。有豆咧檸檬，檸檬。豆啊，檸檬。啊，咧細罐啊個啊三四份。哦，伊是切邊邊啊來煎的遐。哦。啊咧啊咧一罐就22塊，古早前舊年我買無你16塊，才22塊。哦。哎喲，起甲真正懸咯，彼个啊貴。啊，人講甲咱物件貴，煎搭啥？上加咧彼个這個啊，一罐煎搭二十。伊個掏錢啊！伊講30塊，伊算我29塊。哎喲！哎呀，你這樣這個，我別講我係大咧，做個代志。我問我，你講啊，新正我彼個，我新正頭一日我去，我欲去彈，欲 order 啊，你你欲去送伊朋友，哎喲，他媽！我看了我笑啊，我買細細罐的個了了下，甲買柑按呢送就會使了。柑辦機嘛，今年柑敢若送柑的啊。啊，你啥你食愛彼个你細細粒的啊？啊。啊，我予你看，我買伊去一個彼个 netting 的 bag 啊。哈哈哈哈對。欸，你啊，今年真便宜啊！今年一包啊，無15塊爾。那大無變哦。欸，當今啊，我逐擺我 check 我的彼個 exchange rate 啊。當今是4塊4曉，毋知美金。哎喲！哈，4塊4啊，喲，俗哦，我閣無對哦，當今若是我當今對，叫我通開。應該英啊英英國的磅較較好較較較好開哦。好咯。了欸，哈，了攏先生咧，有啥物先生？來阿漢講你先生者，予阮看。哎呀，啲樓頂嘅。 Describe 按怎？買做工衫、尖衫。哎喲，連啊！你啊，哎喲。拎啷拎啷夠了，哎喲，買到我心痛，夠啦。今年買衫400貴啊！啥物事？是咯。啥物事？甲咱物件嘛起價，甲了衫嘛才貴。哦。了我頭一年家己做工喎。了無無無趁共共媽咪寄鐳買了，我心痛。哈，家己買，家己的鐳會小可心痛。古底啊，我初一穿穿新衫穿啊初八啊，當今嘛初四都毋知有咯。哇，幾衰啊！甘配咧，甘配，甘配到啊第二年分分紅包了哦。啊！哦，免 double 了哦。哇哇！食衫一束爾啊！我逐逐年本買一束的，真正衫共兩 set 的 bra 佮 under 爾，我無。了啊！我愛 bra 佮 under 要紅色 set。哦哦，你內面衫是逐逐年母買嚇？紅色紅色。欸，你你你情侶內面衫是平常時有買，平常時無買啊，一年通天了是干焦真正共買。一年買兩兩 set，滿頂本四 set 爾咯。喂，一 set 就230啊，你做。你貴啊，內面衫。貴啊，300幾塊冇啊。哎喲，美國都冇知啊。包金的。內面內面衫底較貴過外面的衫。哦。你做干焦干焦干焦 brand 的，我頂次去買干焦 brand 的，就159.9啊，落甲179.9啊，攏。我播的少，比佢那貴啊。一是真啊，一是真啊。其實是做咩啊？四四度啥物來？哈，四四度咧，我今日穿四四度咧呢。四四度啥物？四度哩。四度哩。講講講到內面衫，我 just curious 啊，每路人看人到佇馬來西亞位啊。我在佇馬來西亞，我看到 Victoria Secret 啊，tapi 在佇外面徛到外面的時，你看伊的 shop，伊人賣鞋啦，賣 bag 啦，tapi 無賣內面衫的。但是無賣。並未看到。你個俾入內面都俾看到。哦，袂使打烊的數。你袂使予人看，因為是伊個 Muslim 的，伊人的毋知。無啦，無啦。我在外面徛了看，欸，無啦，英國你個 bag 啊，香水加加鞋爾，Victoria Secret 無。內面看到伊內面衫。無無，毋是。內面的是會甲了番仔人的買內面衫。No，毋是毋是毋是英國對，毋是按呢款。因為伊大個佇馬來西亞是 cosmetic 較濟。哦。哈，了了其他像啊 bra 店樣樣是一頭的 model 朝 display 佇彼邊的。了你人欲轉轉，你人查某查某人有邊買穿 sexy 的內面衫。他們講買穿，啊！我共你講，頂次我去買的時候，我頂次去買的時，我看著彼个，我看著伊的 bra 吼。透明的咧！哇！佢看到你貴過水啊！我問彼 auntie，我講 auntie 啊，有人買咩？因為我我共這個 auntie 買十幾年啊。我講 auntie 有人買咩？伊講有。伊講自己內面都無人買的。穿 bra 是愛 support 你嘛？係啦，對不咯？support 啊嘛。你都唔是叫你穿 bra，只是嘅行你穿 bra，咁咪插一條衫嘛。 Please 啦，你。你你都買甲百幾箍，做咩過去買透明的咧？白 plastic 的嗬。真啊！ plastic 嘅。你百幾箍係鐵啊？百幾係咪？麥當娜，麥當娜佢成開出來頭前。無無無無無無，到底是予查某買予 baby 食奶的。哦。無啦，你講開會。伊頭前嘅開門，無無啊，真正久了，我細漢呢，我細漢的店正都有 bra 若是有較啊，伊說抽去後尾啊啊，溜去後尾面前就有的，有頭前的吼，啊，後面有我咯。啊？欸，但後尾才艱苦溜的，你頭頭邊就是 transparent 哦，伊的伊的 latch。 No, the latch, the latch is transparent. 透明意思是 transparent。哦，OK OK。嗯，但我咧 latch 我會記啦，我看過是有 clasp 啦，latch 毋是一個 chastity belt 嚟款。伊個伊個咧四個開，伊四個咧膠的。 Depends 啦。伊個 hook hook，伊個 hook。 hook 啦。你下。有兩個有兩個兩個膠的，有咧三個，有咧四個、五個、六個、七個、八個、十十個冇，還是十個？後尾變一個爾啦。哈哈，欸，這做咩是做頭？這咩是做頭後尾的艱苦，不要做 start 只是做。無艱苦啦，John，我的我的好朋友，我去大學的好朋友，伊教我按怎用一手爾，我會我會透了。哦，examine 查某，我 examine 查某的時，我用一手爾透去啦。哦，impress 哦。啊，哇，你真正 smooth 啊，你。啊！欸，無咧，我講你家己穿的時就艱苦咋？你家己袂啊？無，伊做佇面前了，伊練練練伊。無啦！我捌我捌哦哦哦，有人穿罕呢？哈，你穿佇面前頭先了，你練。有去後尾。啊！你拎嘛是 Q 嘅是等起身含煎餅嘅呢？我唔會咩？哦哦哦哦哦哦，I see what you say。 Q 起來轉啦！你人 please 啦，查某的會內面衫布啦，佮有 elastic 的啦，你若是衫我好看，我好看。你驚買內面衫，你驚買內面衫。新正新正講啊，內面衫啦。這幫伊毋敢來內面衫較貴咯，百幾箍一點有咯，你是啥包金那種的。內面衫毋是到底八十萬人會買咩？哦，我查到，sorry。Please 誒，較濟造型啊，甲你講。你若是袂好的內面衫，透真是假吼，透臭的，你想欲有百幾箍，無百幾箍，你你買啊，穿了無 support 了。啊，無講的教會。你無 support 伊陷阱變變做油炸鬼去等等。唔是，你穿了吼。你真係木瓜添，你講。木瓜鈴。 Oh my god！ Hello hello。我知唔到啦。你話啊啊，OK OK，demonstrate demonstrate。嗱，加油，應該掉。做頭繩。你就徛起來，看袂著。徛起來，徛起來。徛起來，徛起來。嚇？阿妹，你阿妹係你拎那邊啊？冰起來，係你拎那邊，半超那邊。啊！誒，愛叫個，應該講愛叫個，等陣等陣。等陣，殺殺殺一把，殺一把。愛春去嗰啲愛俾一啲殺出來個。一把。你係你撳呢件，係你撳。對啦，我食咗了去啦，無了。我我唔話了啦，老。嗱嗱，你一手 demonstrate，你一手頭。我家己做家己賣啦。你莫去偷你買啊！我食啦，我想我。誒你你驚㗎你買內面衫拎去較定啊？啊，就是我條命了我。面衫。 Sorry, auntie。嗱嗱，我係面衫啲學緊人看。我無。我講聽啊，反正咱直接要300咧吼，應該點要賺嗰啲獎係就穿內面衫去，咱食請時。無啦，我內面衫甲了白色嘅爾。哎，覺得咧新正吼，新正就欲穿紅的，人講新特別袂使逐逐人穿紅的吼，對不？看生肖的，看生肖的對。呀，我來穿青，我出就穿黃。講過講過講過。欲穿青色的。今年哦，你是講今年哦？啊，今年。今年卡講欲穿青內面衫，無內面衫，啊欲內面衫底褲啦。無啦，衫啦。哦，衫。講講講，我聽到的講講。啊來。邊個生落去食上了喎？我冇得講講嘅呢。小白穿青。小粗的穿黃。小穿黃。你有其他咧？其他唔知。你是攏老人，又攏老人知啦，攏一個小粗一個小白。我冇得講講嘅嘛嚇。啊。我等你記唔記得你食嘅青色嘅衫？較尾叫，較尾去問你嘛，當今哎喲，你我嘛，可能唔記得 search internet 有，應該是有的。嚇，你隨 internet 看看有啊，共人講，你無有個人講內面衫真正內面衫穿紅色嘅哦，毋是逐逐人會使穿嘅咋。食嘅啊。啥物紅高中？無無，我問小妖是啥物色？啊，毋知哦，你揣著 internet。我是講，我是講有個人穿啊，袂使，敢若人穿紅色嘅內面衫底褲，知哦。對。伊特別有講啦，這是這是咪姑講的啦。無影的，伊人會會著槍的，你欲看你啥物色，你笑啥物？是咩？你漢年的笑啦，你漢年，今年是笑，今年是舊年嘛？你會見你舊年嘅時候，有啲人袂使穿，有 certain somebody 袂使穿紅內面衫，就會搶嘅啊。內面衫呀，不是啊啊！我毋捌聽過，可能較濟人內面衫攏是白的嘛。哎喲，我毋捌買白的內面衫，我攞。哦喲，colourful 個了的，馬路的。我只看到係用 colour 無啊，係一穿個啥行路邊看到穿邊看到我會講的。我的內面衫個攏是either 白還是 skin colour 的。哎喲，我無查某啊，我本誠老的。啊！查某穿有真正濟色的內面衫較風險啊！伊若是穿伊的外面衫較薄淡薄，哎，你會看到內面印出來㗎啦。你咪是穿個 nude 的咯，穿個白色的衫咯。啦，比人你你使頭前係落地去買落地幾個水。無買阿無阿母，買阿無阿母。阿無阿母。去買落地阿公，阿公阿公木瓜，佢老接出來個。欸，咱打包裝裝打包穿紅色底褲，真正打包。我無紅色底褲本。你才知你講 boxer 上都穿 briefs。當今無穿啊！我穿我有我有紅色的底褲。啊哈哈哈！紅色底褲。你這講這個啊，新疆伊這個啊，伊 animal 他們嗰咧，佢咧色是穿內面衫，穿外面的衫。但係人講的是外面，伊是講外面衫。嗯。南面的啊，南面的是有，我是人講新疆特別穿紅紅嘛。欸，我穿啊，彼个是叫咩啊？我是穿 boxer brief，特別是短啦。伊是個像個 square 嘅咧。哦，square。But 你買 H&M right？哈，對對。 Isn't it assorted？啊，對咯對。 So it there is all sorts of colours 嘛。我較濟是買 grey or black，還是 black 了 white stripes。哦。 Because 啊，我驚講可能我 jeans 破去是紅紅嘅咧，嚇到人。我用嘅就是笨機 Hanes。 Hanes 我每日穿是講穩定啊，Hanes sometimes 我特別看要緊頭對。 Hanes 當今嘛，伊人你買 from Walmart 啊，伊個 Hanes 伊用伊個 material 就是 blend 的了。But last time 是早5年前嘅時，伊就是 pure cotton。嗱，你看伊底褲，你看伊底褲。就是而家係看。啊，這後尾喂喂喂！後尾啥物？冇啦，我 bed sheet 使啦。哦哦哦！我做邊如果有碌 Victoria Secret 咧出來。冇記啦。欸，你紅的底褲會 match 啊，blend 甲伊 leopard 的好啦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 。我是咩啊？成個真正濟主編呢？我主編你看你不是我主編？咱 matching 啊，真水啊！哎呦！欸，我主編安怎人無理咯？唔知啦，激心咯，買浸波啊！買浸波。欸，我準備啊，你那邊做先正，幾先正，還沒準備？無啊，無準備，無物件準備本。那幾先正有食咩特別咯？無啊，這邊真正艱苦揣本啊，都愛去食，去 restaurant 食，毋知 restaurant 有開無開本啊。嗯，OK 嘛？restaurant 逐大開了。下禮拜是咱講初一是我咱閣做一個特別的先正，共人拜年 OK 哦。了，當今咱講個精神燒，暫時成燒的。了，喲。過先正咩？哈？啥物件？阿媽，我準備做 Danish cookies 過先正嗎？啊，你是準備啊？啊，閣講無物件？啊，閣講無物件。哎喲！我準備是，我準備你做咧。真正的 cookies 了你賣是？無啦，實家做實家食爾。哦哈，我有做，我有做土豆粿，舊年。嗱，閣另外一條予人看。哦，哇！佢哋較 sexy。紅嘅啊！紅嘅。較曉咯，你。馬哪有曉？你甲別個學見我幾若百條底褲。有影？甲了紅嘅啊？無啦，無甲了紅啦。穿紅啊！夠明嘅哦。過紅嘅是袂看出。流流接是個不要緊咯，伊牛奶伊牛奶瓜流出來是個不要緊。無啦，無小心流血是個袂人看著啦。 OK，先正到啊！下禮拜攏七月，希望閣倒來共你拜年啦！啊，感謝各位聽眾，這禮拜收聽，我人感謝阮老椒對來參加，我人半暝3點幾起來，會老椒青子，感謝。青子，按怎都無穿你 uniform。青子去困啊，佢在聽到對來啊。青子無穿 uniform。穿婚紗啦。你穿嘅毛啊，大媽是。係啦，哦，大媽有穿毛啦，大媽有穿 uniform 啦。啊，了個英國長咯，了個啊，伊個英國長媽嚴先生，了個有哎呀嚴先生的內面衫，了個加坐墊啦，加啊手穿啦，了個哦哦做咩的底褲。了 OK，thank you。了個阿韓啦，了個甘佩加阿王光啦，了個有有這個加工啦，這個 Skype 下邊個大粒頭，感謝。恭喜發財啊！下禮拜下禮拜我過來睇醫生，個人來拜年啊！拜拜。 Happy New Year！拜拜。拜拜。發財，恭喜發財。哎呀，算了。 off air 了就 off air 了就。欸。無收 live 啊？佢 still live 掉個。到 live 掉個 OK，這裡看咩好？個另外隻先到 big 切一啊，OK。欸，你該換房間咩？免換啩？哎，對對對對對，我無我無換來講，我未做 break 伊 separate shows。哦。OK 哦。OK 哦，等下啊。